陳健波議員。多謝主席，正如你說，其實建制派約這個會的時候都是基於近期我們開會時間是真的八點鐘完的，而我們是去參加一個跟這個民生很有重要關係的會議來的，而我們是去參加一個跟這個民生很有重要關係的會議來的。咁啊，譚佩忠議員咧都係提一提主席，俾主席考慮下啫，即係使唔使咁大反應咧？同埋大家要明白，你如果真係講呢件事，你拉布啊、不合作運動，咪仲影響時間？點解我哋唔注重實質嘅利益，就講埋啲虛無縹緲嘅嘢咧？所以我覺得大家咁做咧，根本就係無理取鬧、無事生非、無緣無故，冇乜理由。好啊，我諗嗱，秘書處秘書長又聽啦，議員嘅好清楚，咁你。麻煩你轉告大主席，等大主席去考慮，用佢嘅智慧去解決呢個問題啦。